Ghost Story ว่า channel go chicken อาเป้ในใจปริตามยาอารมณ์เมงลาบังทั้งเลยเดินสับปีชนารงสายถูกตรีสกาอีตาทารีตันเดียตันเดียสุรีซึ่งเหวินสาวยาสละสาสงูทั้งเลยเดินสับปีมาพิบารีจีโร่จมารีสละเจ้าอย่างสไลปารามีจมารอไขมาเชงเช่นกาลามาโกโลนีเคนเอาใบกาลาเพเดดว่าจ้ายมานายเงี้ยปีเรียเช่นวิมาลีชาวทวีนี่เช่นกาลามิวพิบีดีเอริเชนกาลามาสวีลีเมียแทบไปมาชินิดเดดโดสแคนตะคุกูโตยาดูยาชีทาเรลูเวเดียเปียงสวียาวลาลีโรเรตูเยนเมมานิมังพิบีอัตตะนัสเซชเนเวนเจอีเวคานาชีดีเดงงเซงะพากเกนเพตูเยตะโดลงงานริกูวานวนลูกานเปเกปูเกเรตวะจังติเปเนตะโดริจังโกอัตโดนั่นเซจ้วนเจนซวาติชีทาตูตะอูเลพิบีเดงนิมังเยมีบาริกาตดองลุฤเนอตมวนจาปิโลตุฤဖြစ်တဲ့အတွက်စီဝိုင်းရဲ့အယံမချောင်လေကြတော့လေတားဖြစ်သူတော့အထက်တန်းအကြောင်းကိုပို့ပညာသင်ကြားပေးခဲ့တယ်အထက်တန်းစာမီဝဲအောင်မြင်ခဲ့ပြီးတဲ့နောက်တက္ကသိုလ်မတက်နိုင်တော့တဲ့အတွက်အတမူဝန်ကျောင်းပညာသင်ကြားရန်ငယ်စဉ်ကလေးကဝါသနာပါခဲ့တယ်တတော်ကျောင်းကိုတက်ရောက်ပညာသင်ကြားစေခဲ့တယ်အဲဒီကျောင်းမှာပညာသင်ခဲ့ပြီးတောအုပ်စာမီဝဲကိုဖြည့်ဆို့အောင်မြင်ခဲ့ပြီးတဲ့နောက်အလုတော်ဝင်နဲ့တတော်စခန်းကိုရောက်လာခဲ့ကြတာဖြစ်တဲ့အဲဒီချိန်ကရွှေလီမြဝမ်းတစ်လျှောက်မှာတက်တော်ကြီးတွေတာဖုံးလွှတ်ထားလိုက်ပြီးလူနေထူထပ်ခြင်းမရှိလာသေးတဲ့အတွက်နီမောင်ရောက်သွားတဲ့တက်တော်စခန်းမှာတစီမြောင်လို့နာမည်ပေးထားတဲ့တက်တော်စခန်းသာဖြစ်ပြီးတယ်။အဲဒီစခန်းကိုတာဝန်ပေးခြင်းခံရပြီးတဲ့အခါမှာတော့ခင်မင်နဲ့ဝိုင်းရဲ့တက်တော်ဝန်ထမ်းတချို့ကသတိပေးကြတယ်။နီမောင်မင်းတစီမြောင်ကူနဲ့နေတဲ့တက်တော်စခန်းကိုတာဝန်ကြရဲဆိုအဲ့ဒါဟုတ်သလား။ဟုတ်ပါတယ်။အဲဒီစခန်းရောက်တဲ့အခါမှာသတိနဲ့နေထိုင်ပြီးတော့အလုံးလို့ပေါ့။ဘာဖြစ်လို့လဲအဲ့ဒီစခန်းတရေ6တာကျန်းနေလို့နာမည်ကြီးတယ်ကွာဒါကြောင့်တော်ရုံသူတွေတွန့်နေတော့မသွားကြင်ချောင်းလေတရေကျန်းတော့လေအကာအကွယ်ကြီးဆောင်သွားမှာပေါ့ဗျာဘာရီများပါလေမြတ်စွာဘုရားရဲ့တရားတော်တွေကိုယူပြီးတော့မေတ္တာပို့ပေးမယ်ဆိုရင်အစဉ်ပြေမှာပဲလေအေးကွာမင်းပြောသလိုအစဉ်ပြေပါစေလို့ပဲဆုတောင်းပေးလိုက်တယ်အဲ့လိုပြောဆိုလိုက်ကြတယ်တစေမြောင်တတော်စခန်းမှာရွှေလီမြကန်းနဲ့မင်းမွေးမှာရှိပြီးတော့ကျွန်တော်ကြီးတွေအပေါင်းပဲတတော်ကြီးတွေကလူတုံးမပအောင်ကောင်းလာတဲ့နေရာပင်ဖြစ်ပေးတယ်။နေမောင်ရောက်တော့အဲ့ဒီစခန်းမှာရှိနေတဲ့တတော်ဝန်ထမ်းတွေကစေချိုကြတယ်။စခန်းမှာတော့အတော်အသင့်ကောင်းတဲ့နေအိမ်တချို့နဲ့အလုပ်သမားတွေနေတဲ့တန်ရာတပည့်ဆောက်လုပ်ထားတဲ့အဆောက်အဦတွေရှိကြတယ်။ကျွန်သက်တွေနဲ့ဆောက်ထားတဲ့နေအိမ်တချို့မှာတက်လုံးမှာဆိုရင်တော့လလုံးစေစခန်းတာဝန်ခံဖြစ်တဲ့တာဝန်ယူထားတဲ့ဦးထန်ဖုန်ရှင်က၎င်းရဲ့မိသားစုနဲ့နေထိုင်နေနောက်တစ်လုံးမှာတော့သစ္စရေးဖြစ်တဲ့မောင်ကျော်က၎င်းရဲ့မိသားစုနဲ့နေထိုင်နေနောက်တစ်လုံးကတော့ပြောင်းရွှေ့သွားကြတဲ့တောအုပ်နေထိုင်သွားတဲ့အိမ်သာဖြစ်ပြီးအခုအဲ့ဒီအိမ်ထဲမှာလူမရှိပြီစခန်းကိုရောက်ပြီးတော့စခန်းမှာရှိနေကြတဲ့ဝန်ထမ်းတွေအလုပ်သမားတွေနဲ့တွေ့ဆုံနှုတ်ဆက်ပြီးတော့နေထိုင်ရေးအတွက်ပြင်ဆင်ရတယ်ကျွန်တော်ကဘယ်နေရာမှာနေရမလဲအဲ့ဒီခါမှာတော့သစ္စရေးမောင်ကျော်ကဝင်ပြောတယ်တောအုပ်လေးကကျွန်တော်တို့နေတဲ့အိမ်မှာပဲနေပါကျွန်တော်ဥထံဖုန်ရှင်လို့နဲ့အတူနေပါမယ်။အဲလိုနေလို့အဆင်ပြေမယ်မထင်ဘူး။ဒါထက်ဟိုပိတ်ထားတဲ့တဲအိမ်ထဲမှာဘသူနေသလဲ။အဲလိုပြီးတော့တယောက်မျက်နှာတယောက်ကြည့်မျက်စိမျက်နှာမကောင်းစွာနဲ့ခေါင်းခါပြားချောင်လေးတယ်။ကဲဒါပြက်လေအဲ့ဒီအိမ်မှာပဲလွတ်လွတ်လပ်နေရတာပုံမကောင်းပေဘူးလား။မဖြစ်ဘူးထင်တယ်နော်။ဘာကြောင့်မဖြစ်တာလဲ။အဲ့ဒီအိမ်ကနေလို့မရအောင်လို့တရေကျန်နေဗျ။အဲ့ဒီစကားကြောင့်နေမောင်ရဲ့စိတ်ထဲမှာအံ့ဩမှုတော့တိတ်မရှိတော့ဘူး။ဘာကြောင့်လဲဆိုရင်တော့အဲ့ဒီစခန်းကိုမလာခင်ကလေးကပဲတရေချမ်းနေဆိုတဲ့အကြောင်းကိုရောက်ခဲ့ဘူးတဲ့သူတွေကသူ့ကိုပြောပြရဲခဲ့တဲ့အတွက်ကြောင့်သာပဲအဲ့ဒီအတွက်တော့စိတ်မပူပါနဲ့ကျွန်တော်ကတရေမကြောက်တတ်ပါဘူးကျွန်တော်နဲ့အတူနေနိုင်မယ့်အဖို့တရားလောက်ကသာရှာပြီးပါအဲ့လိုပြောတဲ့အတွက်ဥထံဖုန်ရှင်ကနေမောင်နဲ့အတူနေမယ့်အလုသမားတယောက်ကိုရှာပြီးပြီးအဲ့ဒီအိမ်ကိုလိုက်ပို့ပေးနေတယ်နေမောင်နဲ့အတူနေမယ့်အလုသမားနာမည်မှာဖိုးထင်ဆိုတဲ့သူနေမောင်နေမယ့်အိမ်မှာအစွန်ဘက်မှာရှိပြီးတော့တခြားဆောက်ထားတဲ့အဆောက်အဦတွေနဲ့မနေပြီ။တပင်စည်းတွေအုပ်ဆိုးနေသည့်တောင်ကုန်းတကုန်းပေါ်မှာဆောက်ထားကျင်းတာဖြစ်တဲ့အတွက်တီးခြားဆောက်ထားတဲ့အဆောက်အဦတပွဲဖြစ်နေတာ။အလုသမားရိယာလေးနေမောင်တို့နှစ်ယောက်ကိုအဲရီအိမ်ကိုလိုက်ပို့ပေးပြီးတဲ့နောက်နောက်ကျောင်းကိုမအေးသေးတဲ့အမှုရာနဲ့ခေါက်တက်တုပ်ပြန်ဆင်းသွားကြတယ်။နေမောင်နေမယ့်အိမ်မှာကျွန်းသက်တွေနဲ့အခိုင်မာဆောက်ထားတဲ့အိမ်မျိုးဖြစ်ပြီးတော့လူနေတာကြာခဲ့ပြီဖြစ်တဲ့အတွက်တအိမ်လုံးဖုံးနေတက်နေပြီ။ပင်ကူမြင်တွေကနေရာအနက်မှာရှုပ်ထွေးနေတဲ့အတွက်နှစ်ယောက်သားတန်ရှင်းလောက်ကြရတယ်။နေမောင်နဲ့အတူနေမဲ့ဖိုးထင်မှလည်းအတော့ပင်တတိကောင်းတဲ့သူဖြစ်ရန်ရှိတယ်။ဖိုးထင်မင်းတရေတစေကြောက်တတ်သလား။မကြောက်တတ်ပါဘူးဆရာ။အေးငါလည်းမင်းလိုလူမျိုးမှသဘောကျတာကွာ။တချက်မင်းကဒီမှာဘာလုပ်တာလဲ
ดิสกันกูยาวได้ยจ้าบีอาจันว่าจุ้ยกาวเดียวปะดิสกันยาวได้ยจ้าบีแต่พี่ดีมาตีเอจันไหนหรอตีตันเราตีมาบ่เนาะไม่ตีตันเราเปลี่ยนไปรอบเปล่าปีเปล่าไอ้ลุงยูมีรอบพูดถึงอะเล่าเล่าหนี้ยานี่ไอ้ยมจีเดมุยามิวเนี่ยเปลี่ยนเปล่าเลยจันว่าเปล่าเปล่าแท้เสียกูแรงและด้วยจงยานปูพี่รอเส้นเวนซาจะก้าวมาบ่เปล่าเอ๊ะถ้าเล่าได้ไหมวัตถุสั่งเราสติมติยาโรเส้นเวนซาจะปูก้าวมาบ่กว่าไอ้ลูกเปล่าเปล่านี่มางะตัวนี้แม่แข่งด้วยเงินเวลาเสียมาอาการเท่าตันยามาสร้างเจ้าทายนี่ลูกเดียวเย็บประมาณกระดังงูหูดว่าด้วยลายลีดอเรย์อาตาลีเซจ่ออายุแค่ชีตีตัวเลยชอบเพี้ยเส้นเย็บเช่นนี้บีปองกระดังมีตาเช่นนี้แล้วนี่มาแข่งด้วยเวลาเราเอริตัวตัวนี้ยานี่ท้าบีร้องนี่มาอันยานี่เพี้ยอภิเษกบักกูถอดตัวลีดอเรย์ละก้าวงาอนามาเพี้ยสาวตัวเสงานี่มาเสถียรมาจะกู้ลงยี่เกตงนี่เนี่ยที่ไล่ตะเกตุเพี้ยตัวบีอีเซตัวเราเราตรีพิมีไลเดนิมังอาเราทุเรศทุเรศเส้นสามเหลี่ยมเป็นเนื้อแข็งดึงเอาไว้เช่นเสียชียาเรโกเช่นนี้เสมาอดเว้นอย่างยาวดอจงตาในกายันทารีในยาบอมาเป้าหนีเร่ตะเป้าจีพี่นี่เราตุยาลีดอเร่เอริอเป้าจีมาสวยเนาะตะพาว่าเป้ามาเข้าเป็นเนื้อและนาจางเป้าหนีเร่เป้ามีอุปยบีลูดียาวยินซูนี่อาลังมาเช่นยังนิมังเล่ทุเรศทุเรศด้วยดอเนื้อเจมเล่าดอเป็นเนื้อแต่ชาเล่าเดียวสั่นแล้วกันบีเอริแข็งอุตันเช่นลูกาเอริแข็งมาเป็นเนื้อส่งพี่ไลลีดอเร่เชิงอารมณ์ยันอาบายเชิงอยู่ยาวนี่บีเปลี่ยนไปมามูดเซ็งเซ็งยานี่เรียดว่าจ้าแต่เซียงเตดองสแกนตะคุเราลูตูเกมเอ็นดีลาเตเซ็งยิงแต่นี่เลยมูยานี่ตียาเลยตะจ้าเตดองเตเป็นวิญญาณยาเล่มเชียงลูพ่อท้าตียาตะจ้าจ้าปะเวนเจตะคุเราอามาดูริยาพ่อท้าลีเลยลีได้เดคามาเตเป็นจีบียายิงทุนี่บีรออาการแค่ตียาลงยานี่ยามาเก้าสุวารีเปียวบ้านี่ตะเกตุชินี่เลยย่ามาเมาในมาโมดเพื่อเพื่อจานี่เดชมาสวยเนาะอวิมาอุไลเดคิวแตนี่ยามาเก้าสุวารีด้วยเตสุยินีตะเกตุชินีร่างไอ้ลูกเกตุยาที่อุรุสุวารีเดชมีมาขยี้เป็นมาลาเรนิมาพูรอตุนี่เดแค่ด้วยมาเวเนเนชายชายเอโมจารีชินีบีตุนี่ตุรุนี่เดพูดที่อะไรกันในนบีมาพยาเคสร้างคำมีชงาตะคุกุตะคอกเนฮัตแตนี่เนเอโมจารีบีไอ้ลูกเตสุยินีตะนี่เดชมีมาเป็นยานี่ออนไลน์ได้อาตมาไม่ตียาเลยสู้สู้ว่ามาออตันตันปอลาเลยแกเรามูจ้าบ้าเช่แกจ้าบ้าทีมาตียาบ้าเราไหมจะมาเอาแกไปจ้าบ้าเช่ไอ้ลูกออตันจ้าไอ้หมอจ้านี่ยังนิมามาเปียโนลาบิโรเนสิพูนจิไลโดตัวเองเย็นเนี่ยตัวเนี่ยมันนิมวยนิยามาเย็นนี่เดียวลูกเดียวเย็บปมันตระหงูไม่เต็มกุยตุยาลีโดเลยแข่งด้วยมามีอย่างมาชีเวเนี่ยมาวันนี้เดียวจ้าหูดว่าตาตุยนิยาเจมเพื่อเจนิมังอ่ะเขาเอามาอัศจรรย์ทารีตนาตะลันเนี่ยแท้สร้างกายบีรออเชนีกูจีไลเดอเมาเนมายันนี่เดปมันแรงอะไรตู้จีนีเซมาเบย์เชมป้าตะไวมาตุยริกาเดลฮอจานีเลียแจมยันปมาเบย์ซีจานีบีตุยันนี่เดนี่อามาโพธิ์เอ็นี่เอ็นี่อันเนมวิลาโตเลยโพธิ์อารอเดซักลีมามาเลวเพเนเอ็นี่เอ็นี่เดอาจารย์จารอมาเดียยันนี่เอ็นชินี่เอลูว่าอาการเปลี่ยนแปลงทัดตัวเลยตัวทว่าตัวตัวเลยอาการด้วยมารอตัวนี้เนี่ยนี่อ่ะสู้สู้ว่าว่าเพียบเยอะจังเลยเอริกาจะมาหนีมางาเอ็นี่อ่ะนี่ท่าและในมีเนี่ยจะมีเบาทุ่งจีนายามีอย่างเอามารอและล้อเสียจ่าทารีตัวกวาดอยู่ตัวยาเลยด้วยอีพี่คนนี้เดี๋ยวพูดถึงหนูเลยดิพูดถึงพูดถึงท่าบางกว่าบาลูเลยโดนเลยสู้สู้อ่ะงารูคันเนี่ยทายาไทยหลุดยังเวลารามยังไงดิไม่มาเดียวเนี่ยสู้สู้ว่าว่าโอ้เฮกูยี่ดาวนี่ยังต้องเลยจ้าเลยทีนี้ยาด้วยการที่แตนวีทีมยังคุยนี่ยาทุกสามหัวตัวบ่าวยาน่าตัวยุตามาบ่เอแต่ไอบ้าเดาเลยเปียบเปียบสูสูเนี่ยพูดถึงอ่ะแต่ชาตันไลปีรอไออาบ่าวกูเปลี่ยนเลยไอยังเปลี่ยนไลเด้ไม่อย่างอาเปียวเราไม่ยอมไม่อู้อะคู่ที่จะเมียมามาตัวกว่าที่จะนี่เกตีดีกว่าหูมาไม่เมียมูลาไอหลบเปียบสูเนี่ยสู้สู้ตัวกว่าที่ส่งไปนี่เดจะเมียตันยากูและในมีอย่างเนี่ยทุบเปลี่ยนไลเด้นิม่ามาเปียงเลยตอนนี้ยิงกันจ้ากูมีเสกกูไม่ยอมนายเอาลูกเพื่อตัวมีลีดอเรย์บาลูเลสวยเนาะสาวสาวตุ้มยาเสกมาเนี่ยด้วยกี่อย่างเลยจะมีบ่มาเดนี่เดตุ้ยกว่าดีมาชินเอเซจอตตันตะเกตุดซามามาดูอย่างเราบีหึที่จะมีบ่ตุ้ยเสดียาชัดเช่นเปรียบเปียวตัวหลังเลยถ้าเจ้าจะนอเปียวบาร์เรย์มาล่ะเอเย่เปียบาร์เรย์ลุดโตลีเอเอเอตาเปียบาร์นอตันี่ยังเย่ที่เจ้าหนิวจะนอเปียวเปียบาร์เมย์ไอ้ลูกเปียวปีรอโพเทงาสร้างชงพี่รอบเปลี่ยนอีตัวลีดอเรย์นิมังเล่เสียไม่จีเน่เพี้ยนอีตัวเลยตู้จีนี่เนี่ยพามาบุตรนายโนเบเน่ไอยาบอกูเปลี่ยนเลย
เอเยนโจซาโดเลยตอนนี้เอ็มเปียวเป็นพี่นี่เองสาวสาวมีคนนี้อยู่ที่ยานี่ที่ยานเดียวลูกเอเดอติกาล่ายังเล็กแค่ไหนปัตตาเคเดอจังยาริโกเปียนเปียวที่ยานี่ที่ยานเดียวเอ็มยาเวเน่พี่นี่จะน่าพี่ไปเองลูกเอเดตันนี่จะเชิงอ่ะยังเล็กแค่ไหนปัตตาเคเดอจังนี่อ่ะอดุริโกตะคุวิตะคุเปียนเวลาจารีนิมานุนิทายเน่โจล่าอยู่มาไม่ซีมิวเน่มาเวลาเวเน่สวีลีเนี่ยเอชเชตามมาชีเดอยาจีเดียพี่ไปเองเช่นในบางยามสวากรีกาเดชเกเรเชียงยาจีพิเทดวนเอ็นจียาเลียลีเดด้าเป็นเอริวามาสีว่าอุษาเปี่ยสงตุรีนิทานจารีนิมานุมิตาสวาจงลอยามานิทานจารีรสีว่าอุษาเปี่ยสงลาติรามเฮบีนิมาพากย์อุบาเชมานิมานุเงยเวสิงเรกาเวชิลิมยวันตะวันมาชีเดตดองสกันริมาตดองเล่าเรื่องการพิโรมิตาสุโกเล่าการจึงวิเกเรตดองเลยตาพิจูนิมาโรตุลูเป็นเมมบัมบัมเล่าเสียจเนตรวจาไม่ซีมีว่าในปีรอเจ้ามาปัญญาเต็มสิเกเรงารุ่งเงียบมีบารียาปัญญาเต็มไปเกรออาตันจีลาโรปัญญาเนี่ยเล่าซาลุมยาวูตอนเรามาไปเป็นแม่เล่าไก่ซาตาวารีเมื่อใจโนปัญญาตาองเต้ปัญญาเนี่ยอาตันมือบรรจงพิวแนวโจซาเมไอ้ลูกส่งมาทายด้วยนิมางาเลปัญญาโกโจซาเต็งเอรีตัวต่อเลยนิมางเซเนียเต็งเนมาเบยาลีเคเนชุดตัวพวงยาวเคียงยาลีเคโนมีตาสุมาเลโจลายามาเบนิทายจารียาลีเคมีบาริยาอุบาเคเนดอมยาลีพิกาสีว่าอุษาเปี้ยส่งจารีดูเลียมีตรอมยาไปใส่ท้ายของมกาตีเบเนแต่ชาสีว่าลงงานวิเลชจารีอุบาเคงะยูยูอีอีนิดาตูพิจารีดอมยาลีอารอแม่มาหน้าชีตูตูพิจารียาลีเคงะยูยีชอมอลาบาตูพิจารีเปี้ยสีอุษาเลเปี้ยส่งจูพิจารีด้วยเซเวนซาตูอัมยาพิจารีจารีงเงเกรกะเคเมยนิเกียกานีแต่ย้อนเสียชินีเกเรนิมามีดากูและแขมปีเกเรดอมยาลียาโรสีว่าอุษาเปี้ยส่งลาเรนิมาเนแต่มีเพียตูเปียวสุสัสนิยาวสิเทมะทบมาจาลาบีเอริเทนิโอนิมาเลเจมีเกเรด้วยอันนี้ทายเซนเจนิเกเรมยาลีงารุเนียวเปียวสุสัสนิยาวอดัวทบเจ้าของมียาวเนาะงารุดอนิยาวยาพม่าเชียวด้วยประโยชน์เจริมีเรไอหลังเลยสู้ยิมนิบาเนกุเยจะมากองประกาศนารีเพียสีอุษาเรียมันมาโมลาบ่าวอเมียกูบมาบลูเวทบอทาวสิจะมาเราไปดอมาตสามาเปียผู้ที่จะกล้าจ้าระสิเทมาตะเกเวอาชิมีบาร์เองกูเลี้ยมยาลิวชันชันตาตาปวามยูเนมาท่านายนามาเจเนนเตเตปวามยูเนนีแนวโนอเมียจูจามาวะถ้าจะมีพิอาเซียวยาลิวลูจิริยาสวดเดนซีเซบิโรเอโนชาปิเมสโยยาลิพเนลปามเลยจะมากูมาเชเดลูเนเอโนซีเซเมสโยตะตะลงลำขามาอูเอริเชนิมิโยแค่เมสโยเลยอกูครอยนากูไล่แค่มาโปดีสก้าจ้าระตะเกเบวันตาบาร์เรมยาลีเอยาลีเนี่ยดูรูนี่กุญยาวลูกกูจูซาบาเมย์นี่มางาโรจัตุระกลีกูสกายงาเปียวไลเดสิเทมาลีเนี่ยเล่นจะอีเวจัตุเลวันลาเกียร์พ่อทับไปเมย์นี่มังเซนยาวเคปีเอ็นเอาเนี่ยวันเราอยากได้ขามาโรมันเมียวเลยเมย์เนี่ยตระเรนตะคุกูจ้าลีโดเรย์เอริตระเรนกูลาเปียวเรตุมาชวามานีเรสโซทีเนงเมย์เอานี่มังงาโรอาเมย์เนี่ยลาดุยาเซมก้าวเสียตระเรนตะคุเลเปียวเสียชิลลาจ้าระบาดเรื่องเล็กว่าญาลิกเห็นว่าหูใบหวามีใบเชนตาตัวอุ่นเนี่ยเสียสับปีตัวบีมาจากแกมาเมงลาไปลูกจ้าไม่รู้เทรนจ่าเลยอะไรไม่รู้เรื่องเลยเบ็ดได้ไหนมาเล็กว่าอะคู่เช่นนี้มางาปากาปีญาเตนยาเล่มปีเดียวบ้ามาเลยเส้นเดิมเพียเดียวเลยตัวมีบารีซีจะเอาตัวปากาและแขนปีบีบีส่วนเนาะเดี๋ยวว่าทีมญาลูกตาเบ็ดทบท่าระมาบอกว่าไอ้ลูกเล่มเขาเดียวเลยนี่มาอย่าตัวทบมาป่าไปเนี่ยมีบารีอาสอดเดนซีเซนียาส่วนยังเล็กแค่นี้เลยแค่ด้วยนี่มาบอกทีนี้เมื่อสามีว่าพี่ปียาเนี่ยชอบพี่ยาละปียาเนี่ยตัวเนี่ยด้วยพี่เนาะตัวเดียวมีจิตเนี่ยลงอาเทเน่สองที่เนี่ยงั้นไม่เอาหนูว่าไอ้ลูกพี่นี่จ้าตัวเลยนี่มางานเราพามาทับพี่เราไม่พี่เราบีน่าดูเสร็จแล้วสามีว่าพี่สัวไม่ยากกูยังลาบีพี่เดียวแต่ถ้าสิ่งตัวการยังเสียริกูไปทบีสามีว่ากูจูซาพี่สัวแกพี่เรามาชอบกูพี่ยาลีเลยตัวพี่ยังลาเลยยาจ้ามาสองที่ดูลาพี่ตัวบีต้องลาแข่งจ้าตัวบีไอ้เรื่องจากยาลีเคนที่ยาและถ้าพี่เราไปเลยสิเทมาเทนิดาชาวพี่เราไปยาลีเคนเองก็ยาวตัวเรายาลีเคนไม่ตุยาไปเอเชียก็เปียบมาดอมยาลีเนต้าตุยาเลยยาลีเคนเองมาเชื่อเชื่อในใจเพียบไปเนาะแต่การที่ผ่านทางเรื่องจากอับปอดมาเรื่องที่ยาวในทางสกัดเปลี่ยนนี่ดอมลีเคนก็ตัดแรงไปยอมยาเลยยาลีเคนเองมาเชื่อเชื่อในใจเพียบไปเนาะแต่การที่ผ่านทางเรื่องจากอับปอดมาเรื่องที่ยาวในทางสกัดเปลี่ยนนี่ยาลีเคนก็แรงไปยอมยาเลย
ยังเลี้ยงเงาเลยนิมาวยังนิดเดียวแล้วมีอะไรต่อเลยนิยามะทำลาบีจอมยาลียะนิมาวน่ายามลาโรนิมาวสามีเว็บผิวปีบีรบยาลาลาเขาป่าเรทอแต่แท้เซเรียห์เห็นพลังเมสิกูทาตเลยเซเรียห์เห็นเนาะตะกตุ่มตะนายเมดูดูโตอุตเนนตะปีรอแต่โตมาอามูดันลงเมดูรอเซกูทาเรเมียพี่อาแต่โตมาลงนี่เออลูตมาสุรอเมลเลแต่โตโลวาธนาปาราเทมาเอะสุยาเวเนลูสุราโรเทเมเนมายงเราเพียราวาฉันทำมือคุยยามฉีดเหล้าไปดอมยาลียาพยามุบะสเลโกมินีปีโรมาสกับยาสับยองลีดีนิมังอารอทรีทูดูบามาพยามาพยโรเบเนเองบอดามาลุยเดียวเนสกับยองนีดียาลีเคนชิอาอูตะชันแลนจีไลดียาลีเคนอาลีสกับยองนียานีนิมังชิอาอูมติมตาแลนจีดีเอรีเทนิวอเกคามิเดดอมยาลียาสกับยาสับลีโรดีมียาลาโรพิวอาอูเมตะละวะเมตะเงเจยาลีเคนโอหัวใบหยามีปลายเชือกอุบาเชียตาเมาจ้อเพนเอปีตาบูลูเจเจนเวเปียวสุธาปีจาวิเล่ตะลัวเราเมาจ้อเพียเดียวและแทะท้าเจเนสโลเปียวลูและแทะปีบีเอมาเวขอท้าไล่เด็กเวเอริสกาจารอนิมามาเนสซีเนนาเปียตวาลีโรเร่ฮึและแทะปีตัวอีบอลีเฮาลาโดเฮาเดตื่นน้ำมาไทยสกาเปียวเนียตู้ยาวจ้าเมาจ้อเพียบอเมงลาปุยาเราลักอุยมาเจนบามีเมลเลยามาชินีดีเอสุยเมงลาสังลาเคียงบอกเวนิมาวงานเราหนาวแทบป่ามาเปลี่ยนเปลี่ยมนิโรเบเน่ดอมยาลีโกโนซาเปียนาเปลี่ยนลาเกลิโดเร่เปลี่ยนขี้มาโรเนี่ยยี่รียูเวนีเดด้วยเชื่อกูเรามาเตปีโดมียาโรเบตุยยี่เนี่ยมาชินีเดียงเล่จะอีเวจะดีมาเลยตามเมียบอมาสาวทาร์เตย์หนุ่ยได้ดีไลส์สวยอยู่ตัวเรนากูเปลี่ยวจะเปลี่ยนสีตัวตะเกียดูเปลี่ยนสีเปลี่ยวเกลตัวเกียร์ลิโดเร่เชนี้ลองตัวบีพีเดด้วยจังตุนี่เนี่ยโจซาบุคุยเล่มชิโรเบแต่เชิงอ่ะยังลีเข็มเปลี่ยวเกเรติสานสการิมาเลยลีเน่ดูเล่นแบบยากเวตัวเลยบีเอ็มพีเอลดอเล่ฉันเองมาช่วยเขามาทายในยันเน่สาวตียามียาตะเกิดตัวแข็งซานียาร้องยันเน่สาวยาวดอยังลีเข็มเน่เข็มเน่เชมียาวลาบีสาวเกาหลีทุกคู่ปีเอ็ดว่าเปลี่ยนจีไลเต้อะกูย่าอย่างยังเอ็งน้องมาจะมาในลาดุยบ้ายังลีเข็มนิมังอ่ะสาวพะปีรอบยังเข้าทางไลเต้งาตัวพะเปลี่ยนเปลี่ยวเลยอันเล่ทศเอาแต่โมมาทายตัวมิวเน่มาด้วยเจนอว่าอูมาด้วยเตนอว์ลูแล้วมาด้วยเราลูตาเปียเปียวไรป่ะเชมิเลียนยศินยานามาเกาส่วนเนปียนตัวลีโดรีนัดนี้มันอาไปเชงอุยาวดอนิมาวเองอูซอที่เน่งไม่ยาวหนูยาวนาดีนิมาวยาลิเข็มชิโดอูเปียวตัวลูเลยยาเซนดีช่างชาวเทวคงชาบิโรกุกุกุตัดที่ตัวบิเรลีตัวมีบาริโออโจจ้าสายทากิเรตัวเจเดตัวเน่ไม่อยู่นานลูกุกุกุตัดที่ตัวร้ายเลยไรชาจารอเซนเตจังชาวกบ้านนี่ไอ้เทมาตูซีทาเรพเนเปตุยโรเรเอริสกาจาโรเชคยาเรตูด้วยเซมกาวทัพพิยาเปียโนเรชิเมเนตุยโรปโรปยเดย่าเมเนตุยโบเชงดีเรลีเมลายตันยาวทัพพีโบซีเซนทาราลุปโยเรเมียบาพิลุมตัวเกรานเลกว่าตัวและทัพพิลุตุยเอาจาราเอโมยาวนีปีมาเวงาตูเชนาตัวตุยโรเพียบารอมลางเมียงยาญาลิกิยาซีเซจาเรเซเมชิบาดีเรประตูเนี่ยมาแล้วถ้าเดี๋ยวเราจะไม่เดียวถ้าแท้ตัวแล้วถ้าปีบีโลไม่เอาประตูเปล่าเลยมันนี่อาตัวเองตัวเราตัวมีกูรันเปล่าไรตาไปเลยงายเอาตัวเราเอ็งมามาตัวลูเดียวเนี่ยสกาเปล่าเนี่ยดูเกเรอะไรตัวยาวจ้าลูเปล่าไรเดอคุมาเวตัวเบาตัวเรนี่มายาจะลูพี่อะไรจีกาจีแข็งอ่ะมีอะไรเขี่ยมีดอมมีอะไรเสนอเพียวกว่าตัวไม่เนี่ยมีอะไรเขี่ยโนเส้นที่นี่เราเชื่อมิลูใช่หรือนี่เนี่ยเคยบุจันจีนี่บอกยาเลยอคุรอตัวมือเรามีอ่ะตัวเราไม่ตาสูเปลี่ยนไปเราในวิลีแต่แกร้องยังเล็กแค่มาพามาเปลี่ยนไม่ใช่เบากว่าอะครูงามาตัวไปกว่าเมื่อเราได้ยานี่เลยยังเล็กแค่นี้เราเปลี่ยนไม่ได้ไหนน้อยกว่าอัตตาจีไปเราคงประกาศนามาเดตตัวเย่สกัดคนเจ้าเปลี่ยนไม่ใช่เด็กเมกเลียวตีกันอะไรแต่น่าเสียไปไอ้ลูกพี่เราไปเราสอดที่เนี่ยงไม่ยาวหนูเลยเปลี่ยนตัวจากลีโดเลยน้าไปนิมาวดียาเซเรสามีเวอเมียนเกเปียนามาโรดอออสามีเววนยับพิสูจน์กันอย่างอเมียนเกเรด้วยตะเซียนยาวตะดองสักแข้งของยาวลาเกจนาพิบีโรเร่นิมาวเดียวตะเซียนยาวตะดองสักแข้งของยาวลาเกตีมาตะลาจอลาจากเกปีบีมูเอริกาลาดเรมาตะดองลงแอนวินเนปัตตาบีโรอาคาเคบาวามชิเบเนอเซียนปีนีเกลีเร่ดอกาอุทันพงเชยบาเวตะดองสักแข้งมาชิจาเร่ดอกาติสยีเซงกาจุยกาอโลตมาคาวซาบาเวอโลตมาริกาตาเวจียงลบีเกจาเร่ด้วยไอ้เราเอเซมบีชมวยในจ่าจนาพิบีเลยจำไว้ไหมนิมาวด้วยเอเซมบีเสียตะคุรอชินีเลย
แต่ชาวเราไม่เบาตัวนี้ได้เองมาย่าเสียงตีเย่ชาวเดียด้วยก้าวสว่างมาเอียจะนับเชื่อปีนี้ยันนับไปงูย่างลาวิสุยไม่มาเดียวเย่สู้สู้ว่าว่าโอ้เหตุใจอาปีน่ะเชื่อป้ามาเข้าล่างเบาจีพี่นี่กาตะกุลตัวเหตุเย่เนี่ยลูกเดียวเองบ่มาชาวตัวนี้เราด้วยมีนี่ยาด้วยจังนับเชื่อปีนี้นี่มองอ่ะแต่เสียตีเย่มาชาวเดียด้วยพัฒนาไม่ชิดเลยย่าเสียงลูรีมีด้วยนี่ด้วยเอี่ยรอบยาลีบีจะนี่มาเราโม่แต่นี่เดียใช่มาตัวแต่เสียเราด้วยไม่ใช่ทีเดียวจ้าอุตส่าห์พอเชิงอูไม่มีเองอูขอกาเอริจารีก็ไม่มีจีอามาเราเอริพี่พี่ดิโอก้าวสว่างตีเกเรอุตส่าห์พอเชิงอ่ะเอริจารีก็เปลี่ยนไปเลยโดยนี่มาไม่ยากแข็งลงเกเรจะนี่จะเชิงแล้วกาเอริจะโดนสกัดด้วยงูโดนจีอารุเนอุชงนี่ถึงมามาเรนสุดูพี่ปีเรมาเรมาอัตลิเซนี่อยู่แข็งสุดที่ปีกล้ากับยาตัวพี่ปีเรแล้วก็สวยเนาะมีตาซึ่งมาปาวินีที่เอาเทลายออกในไทยเนาะแล้วก็ในประเทศเด็กสาวริโกอัลตมาริกาลายังเล่ากันไปจารีชับโยเปจเนอเวชอมีบุตรไปเจนอัลติโอโรมีอาเมสุเรอมิวตมีเดียวกาทายการเล่าปีอาลีโดเรมีอาเมียอัตตาต้องเสวนเจนคันตาชิดีบีช่วยเอเดนเดนชิกาโกลงกูบ่าวตองเดนเอตุมีอาเมียจากาโดกังเดียพีพีท้องจอสุเรตุท้องจอกาอัตตาลิเซวนเจนอีเวคันสตรีบีโรกูขนาดจังไข่ตามาตัวตัวท้องจอกาไอ้ยาใจเด็ดตัวตัวพี่พี่รอภาษาจีนมาเลยกูงงมาเปียวานี่ยาไอ้ยาวันนอมากูว่าจะงูยาแดนเอตุท้องจอกาแต่ตอนเราจวนจันทร์ลูอเมริกายามาเลยตูมาดูเอาทูจันเอตุตูกายเนลันมาแหล่แล้วก้าวกายเนลันมาสวยเนาะแต่ตัวหูแต่ตาอายุแต่ถ่ายแหล่มยิ้มหอบปีแต่ยีไปแล้วงูง้าบีแขนแพร่ไทยไปเนี่ยไอ้มาทวีแล้วกูอับยาพิโลกาแล้วตัวเพียพิโลทาเจนเพียบีที่ด้วยเนี่ยตัวนับปะกูมีอันยาวตัวทาบีรอเทียพามามีอันแก่ตัวอัตเทพิโลทาเอ็ดว่าโชคดีจีเมสวยเนาะจมอดเดมามีจังทุเรศลุนีรามาปงตะแดงตุนีดีท้องจวบตัวกูนายพิโลทาเอ็ดแล้วเนี่ยตัวเวทุลิชินีดีตัวเวมาตัวเรมาเจ้าเสียงเก่าเนี่ยตัวว่าเดมิวพิโตเลยท้องจวบหลังจากจังอัตติยาเรียดว่ากามันเนาะบีดาจังเล่าพ่อการไปดูยาท้องจอกูจันเสตางลูกขอจารีจะได้มาเราจอริยาเนี่ยเล่าเล่าในยันเนี่ยท้องข้าสุเรตุเนี่ยดูลาลีโดเร่ท้องข้าเปียวเร่ท้องจอไม่เนาะจันเสตาบัวนี่จันยตาบัวยาวโตไม่เท่เนาะไม่ไม่มามีอะไรหรอกโตเองอ่ะปีอะไรไม่ชิวจ่ายกล้ามีอะไรพี่โตมาไปท้องจอเราทุเรทุดูปามาเปียมาเปียวเราไปเนี่ยกุนเดริริกูเปียคะแนนทวีชาไลดีไอ้เนี่ยอลูซอซอปีเหตุแบบยานวารีย่ามีเดียวต้องเองอย่างนี้เหตุแบบไม่ดูยาบีอลูมองอะไรแบบทำไมสายันจีไรดอเลยันนี่สาเซนเตมิชิท่าจังไอ้ยาเต้ากาตัวกายนี่จางแรงอูเจ้าพี่เนี่ยย่านี่เอาถ่ายไปรอตัวนี่ดังเอริจะยาวตัวมาย่ามีอาเนื้อซีเนี่ยหนามกางส่วนในเองอูพี่เอาอะไรกูท้องจ๋อที่นี่ซอยพี่อะไรล่ะชาวจ้าพี่อะไรทำไมสาวเรามาชับยองไหนล่ะปารีเนี่ยอลูติปงนี่ดารอเซมสู้ผ่านในกูท้องจ่อยทำไมในเห็นชะลายมันจ้าวาอูเนียนเพตัวนี่อะไรเต้าจีขอรู้ตู้เห็นตัวบีเอลูกเดียวบีนี่อะไรบ้างง่าจ้ารอทำไมง่าท่าหัวกะลาวรอใส่ได้จ้าเลือกบีนี่เนี่ยบ่บ้าเลยเนี่ยเต้ากรอพิชเชนี่ลูลามาหอบเอากูท้องจ่อยจะมาเอาทำไมรวยบ้านเนี่ยพบยาหนามอยู่ไปเรื่องมันเลือกเปล่าเอ้ยละปูละจะมาตุยทีทีวีรอเนียงบ่ตุยลูกรอเนียงสลงอูฮอริลันเนี่ยว่าอุทโธดูทุ่ทับยังไงไอ้ลูกพี่ก็ตุยท้ายแล้วงูยามีชีกูเว็บยาจอเรามาสิงในพี่ตัวเลยด้วยน้องยาตุยมาเราะยามีมาโตเองงูเตยพี่เราไม่ต้องรอไปเนี่ยมันเลยไม่ช่างตามาตาตัวอย่างเลิกกันไปเลยดิไอ้ลูกพี่ยาเนี่ยไม่มีเนี่ยเองงูพี่ลากาลูกเสียชีอาริกูเลยหัวมือชีสีบูด้วยก็ยุติสายเลิกกันทางเลยดิจะนี่มาเราะโตเจมาริกาท้องจอกูตุยเนี่ยเองงูขอกาจะลูกพี่ไรดิท้องจอสัจจะจะแข่งปะมามาจากขนาดตะลงหนีเปลี่ยนเนี่ยลูกหัวตะเรียนปีหลายเลยไอ้เนี่ยไม่ต้องไปรอสงสารไหมเสจ้าแต่สักแค่มาอันแล้ววิเดียเนี่ยมาชี้เดียดว่าเจ้าตัวเมย์สวยเนาะลิงอายะแค่มาจามาเปลี่ยนมาพี่เดียดว่าท้องจอดียามาตัวเจมบีแต่ชาติยามลุ่มยาวลาบยาเมเน่เต้นดอกลมไม่หลุดตาเนื้อลุ่มยาวเมเน่ดูเนี่ยต้องยาวขอตัวไหนเนี่ยไอ้ลูกพี่เดียดว่าท้องจอเลยเนื้อซีเนี่ยหนามากางส่วนเนี่ยเปลี่ยนถอดลางลีดอเรย์นอกจากนี้มันอาไปขยี้ถ้วยแยมเปียโนเมียเมียเมียซีเมียนามากองสวนเนลูอัตดาริโกเลกายปีดีนี่แหละบางคนอยากโดโตกาโคเรด้วยเอริเองกูตัวกาเลกายปีนี้อาโตเลเมียเมียสิเทมารอจะเทนเดมเชนีดังมันยองเลยแม่เน
ท้องจอบเยี่ยงลามาสุ่ยนี่ละยันในเสาเนาะมัวแต่จีเมจีวาชาลายาปะเวนจะมาเมาเมลารีเอริเชียวดอกยามียาเล่าด้วยลักษณะเตในเอโง่เปียนเปียโนมาริกาพิโอรีงาเต้ในลมกามูเนียนดีมาสั่งไปเห็นกาลิเมไม่เพียบผู้ปะเวนจะงาเต้จะมีอุทนาลิเมกูท้องจอบตีในลมกามูเนียลีดีเอตมาอุมยาอีลุงในดีเดนิยมยินในส่วนตุทัตตาลัยยานในใบตาเนไอ้ลูกพี่รอบยามียาพามาเปลี่ยนเปลี่ยนเวเน่เปลี่ยนเปลี่ยนเนาะมาริกาเปลี่ยนอะไรเนี่ยเปลี่ยนเลยเปลี่ยนมาทำไมแม่ย่าใจเสียตาผู้รู้เรื่องเปลี่ยนสิวิโรงาแค่เนี่ยปุบิทากิโอไอ้ลูกพี่เรดวะมาตาตาเรดวะชินวิตาบูปาเวลูกแอดเปลี่ยนสิวิโกมาริเอเดแค่เนี่ยกูตัวในเซมาริกาน่ากาไลลาบีอาการกากูไปทางไรเด้ฉันเป็นลูกด่าเลยจะมาเปลี่ยนยาสิองตะก้าเพื่อนบีบามาริกาพามาเปลี่ยนเวเน่ย่ามีกูป่วยแผลทางไรเด้โอ้ลูกป่ะจะมาถล่มไม่มาเหมือนเมื่อพูมาเต้นดรามาเจนซีมาเน่ไอ้ลูกพี่สุกาลุ่มย่าเอายงดีตรงเลยคงอาจจะไม่มาเรดว่ามาริลากาเน่มาลูกเขยเวชงเย่เน่นายงูกัดตัวลีโรเร่อับยันบ้ามาโรลีโอมัวเปลี่ยนท่าสวายตอนตายใครนี่เด้อไอ้ใครเดือดมาพี่เปลี่ยนนี่เด้อเชนิโรประตูมาไม่ตีนายมาจานายนอบีย่ามีมาเอออาชีตมยาเอียงแกนียาหนีแต่เพียบีเนี่ยมอบไปลายามาเรียบพิวตมยาดูอยากลีดอมิเอริที่นี่มีกูแต่เพียบีเนี่ยเปลี่ยนลาบีง่าไม่เอาตัวกันียาเสียที่อันนี้ตบจานีนะมาเรียกเปียบีสูสูเนี่ยย่าไม่เหมือนนากูในช่วงนี้ใครมาบีไปทางในอาคารเด็กจัดดูยาลีเนี่ยตายลายตะเกียบตัวป่วนตัวลีดอเร่ไม่ใช่ไม่นามาบีอาคารเดรงูแต่เนี่ยพิวเราทายแรงกูไกลงาท้องจ่อวิญญาณลาเร่ท้องจ่อวิญญาณลาลาโก้ย่ามีการเมียนโดเลยมาริกาโรจอบีทายแกรมตีทีวีตูมย่าไม่มาจ้าโคเจเน่ลุยงมาเน่ตั้งสามชีเดนไม่มีเยอะในยาวสลองตูรูตีจ้าบิดอไอ้ลูกพี่พี่สูสูเน่เชนเน่เปียวนลากามาริยันเอาจ้าโก้ทูไซไลลียาหลังตัวกาทลารีด้วยมาริตามากาเชนเจเอ็นในทับเชนีเดย่ามีเยี่ยวกูว่าพาวเวนตัวบิดอจอดานียามาเทปยูเล่าทายหลังตัวกาไซเวนตัวลียาเปลี่ยนพี่เราไม่เจอดอกบีเกี่ยวมือจ้าบ่าวเชแกจ้าบ่าวทีมาตีอาบ่าวเราไหมจะมาเอาแกไปจ้าบ่าวเชมีอาเมียสู้สู้ว่าว่าเอาแต่ทบลาพี่เราท้องจ่อเลยนาพี่จะกาเผากันดีเปลี่ยนงูเปลี่ยนทรัพย์ตัวลีดอกเลยที่เกี่ยวท้องจ่อมามาเรียกอุเบกตามยันเนตุกุสิลมันตีเรด้วยอภรรยกูโดนมาทากบีแต่จบยันลาแกจะนับเชื่อไปดีเอริเนียยาวดอกอุตันพงเชงะสกาสากุยะซีนังอุซีพีบิโรเอเอซีซีมีเงินดังนักดอกบลูพิจารณาเลยในยาวสลองตีตัวจ้าตลาโอตันจ้าลูจดูยาวดอกในยาวปุยตายนิยามกัลยตาแลเนทูไซทารอวันนักงูแลเนทูไทยตายเมมีมากามุลีแลงูมีเงียะท้องจอและชายแมนตีจ้าเวเมตู้ประตูมาเปลี่ยนเปลี่ยวจ้าอูเนเนตุไรงะพักเปลี่ยนเนตุมันดมยะเดลูเบตีเตเนลูเปลี่ยวจ้าเรนักดอกบลูพิจารณาเลยเจ้าตัวยาวตัวเราทุกเกณฑ์แหล่งจักรพลาวเปลี่ยนอะไรส่วนในยาวสลองหูจะซูเกณฑ์นรกพาวบีในยามาไซเนียลิวเปลี่ยนโนดาปลุมาโนมิอาร์เวเน่อตัวมาปาร์เอทิกาคานิโรปลุมาเปลี่ยนโนมิอาร์เน่ในยามัวอปาพาวทุลายายลีทับเช่ในยาวสลองเตจาราเบลามาริการอป่วยเจมีตีตัวเร่ยามิอาร์อัตชินีตีโรมิโอขอตัวบีโรเซกูปีไลดาการกล่าวทั้งว่าส่วนในอัตเตียนเชนายลีทับเช่เจ้าหลงตัวเร่เทมายสิการเราติ้งมันมาหนูแท้ๆกูท้องจะเอาเพลงยาวตัวเดลีไปเล่นด้วยอะไรฉันในจาระตัวตอนไหนจะกูเวไหนจะเรียกได้ทุกเดือนเพื่อที่มาป้าเวนได้ใครไปเนี่ยได้เพื่อที่เพื่อมาจ่าตัวให้ลูกเต้นจ่าเลยเสียมาเก่าเสียไปลูกยังมาเดียวจ้าลูกเก่าในเดียวใครเอาจ่าเลยได้ดีที่มาชินีเดียมาเรียกวิญญาณสุราเราตีจาระปอเนี่ยไม่อยากอัตเตียเชลาปียารามาดีเอ็มาตู้อ่อนแต่บ้าเจ้าจ้าเนี่ยตีอะไรเอริกามาอุทานพงเชงาสีแดงอุพายเนี่ยตัวเยอยู่ซาจะกูพิอพยาลีดิเจ้าแทนพิอเมสุยมาริกาอัตถะตานีไอ้ลูกอัตถะแค่นี้ใช่ไหมยามีอดาวจารอวันนี้บัวยังนี่ค่ะตัวเราเนี่ยไปพิมาบ่พี่นายเนี่ยตีแกนี้ใช่ไหมป้าตัวเรศเลนิสิกาแต่ชาตัวเรนังมาป้าลาบิโรกับป้าตัวเรศโลจานี่ยังได้แต่เลยตัวเราเนี่ยพี่นายเนี่ยนี่มองอ่ะตัวเยเทมียนจะกูพิอพยาลีลีโรดิทวิเมดีเช่าแล้วนี่เดี๋ยววันอยู่รอดีได้ทารุ่มยาวดีอันนี้เนี่ยทบเยี่ยมมาเฉลยเมย์แต่สิ่งมองจอป่าวเองเปลี่ยวทารีด้านเลยบารีจะนอนนี่ได้อยู่มา
ประโยคการในเนสยายเดียวเชียร์เลยตัวนั้นไม่อยากเสียใจอุบัติการลูกคนเลยที่เขาอยากเปลี่ยนเดชส่วนตัวจะจะเปลี่ยนประโยคคนละเกมนี่มองง่ายหรือเปลี่ยนค่ะน้าท่านในเรื่องตัวอย่างตัวจะเล่าแข่งใจเลยสกาเก้าในจ้าเสมาอเปียนบ้ามาเตะเตะแม่ๆอยู่ตัวนี้เรียกว่าเสียตัวเปลี่ยนแต่แค่นี้ลีจันวิเล่เชียร์ตัวเกลีบีแต่เสียงยังเตะโดนสกาโก้นี่มองยาวลาเปลี่ยนชาวลาวจ้าเรียกมาโร่น้าท่านลูดียาวลาเปลี่ยนเลยยันเอาว่ามาแต่ยังจะคุยเปลี่ยนมองเสียงมือปะตายมือเสียจีวิชินีลากูว่ามาสตาร์เวเดปังมีเนเอ็นยี่อาหงูวิสันทากาอุกังบอมาโรไม่ได้จูปารีขมาวันตะลงหูสังทารีแล้วก็ทางงานนี้แต่ชาวเพียสีมาปาเวเนจีมาลาเรลุยจีตะลงหูตาลุยทารีเอริตัวตัดรอสแกงหูยาวเจคามาตัวกาอุทันพงเชนชินีเดเอ็งหูตาลีดีตัวยาวลาเรเชมายันนี่วันเชนเพเดด้วยอุทันพงเชนอาเอ็งยาวนิบยามีแล้วก็เวลาเราเนี่ยเนาะอุทันพงเชนเอเกแค่จีกามีไรดีท้องจอมเขาล่ะเขาไปอะบ้าไม่มีเลยตาเวไม่เนี่ยเลดเวบิโออลลูเคจารามาจามาจาเวกุยปองมันแต่ไหนจีอยู่เนี่ยเราไม่มีไปเลยไรงาเลยทำให้ซาลอมลูกตะคายวันซาบิโรไอ้ลูกอยู่ในตัวท้องจอเลยทวีทูดูเนี่ยซาบิโรเบเน่ทำให้วันซาลิโรเลยบิโรมาอุทันพงเชงอาบิโรเลยงารู้ว่าเหม็นเตบิเทมบิโรแต่เห็นจาบิโรเซมกามเช่นนี้จารากว่าบลูพี่แกจะเลสระเปียบยาวท้องจออาและพี่ตาวเนี่ยเปียบยาลิโรเลยปลายด้วยลายพันอ๋อตอนแรกยี่แต่กูเห็นบีร์อ๋อเนเจอร์รีวิวได้ทุกเคลีแต่เวมาทายาตีร่มหลบพิเคตีเลยการก้าวทางมาบีร์อ๋ออัตมาตีทีเกวิเมอาชีนีด้วยยี่เนี่ยที่รอตันยามาเลี้ยวบีร์อ๋อนี่เกียดีเลยอะคุรออิงเกลี่ด้วยเลี้ยบีนบีจ้าวิสรอไม่ด้วยอันนี้เก่งตัวบาบีกว่าดีอุปยาลาราที่มาเลี้ยบีนลมลุลาเมลงเมสุยนองาโต้เลี้ยวโจจางพิโอพิอาบีเลี้ยบีนตัวเองบีบาเมโต้เลี้ยตบโอเลก้าวเนงาโรพิโอพิอาทารุเมโนจางเลยตีตันด้วยตีท่าบีบีกว่าแล้วตอนเลยเราด่าบ่ทวีแม่ย่าไม่จ้องเลยเปียบยาวางบ่าตัวการก้าวไปเราอัตมันตีเกี่ยวกว่าหืมแต่แกรอย่าไม่อายุตาบ่ายกว่าพี่แค่ไหนริยาตัวมาบ่าวเนี่ยลุยออกมาจังพี่แค่อะไรจีเบลีจะนอนมาเกี่ยวไรตัวกูเป็นมาหนีเดลีบ่าตาเจนุยชีเรียบางเปียโนตลาไม่เปียมากกว่าชัวตาเจนุยอาตัวเทนจารอตัวพ่อเปียเนลุเทนจาราจาวชัวมาเปียโนเบเนี่ยมัวมาข้าอยู่กี่ยังไม่เดียวเนี่ยนี่นี่ดีทวีแม่อุทันพงเชงสกาซากุยะและพี่ตะควงเหตุเอาปีรอมาสกาเปียนซาลิโดเร่สิการอดติมมันเอาก้าวทะเลมาก้าวทะเลเช่นนี้ชาเร่ชาวจารีอยู่เลยตรงนี้อยู่เจ้าหนีบงยาเร่ตัวกูไปเจนจุ้ยเจนลูอันน่าตัวให้นามาอันน่าอกรรมแค่นเอาเลยอันน่าอกรรมแค่นเอาไปเน่จะมาเอาตานาลูไปเจนจุ้ยเจนอวิยานี่เว่ยปีผ่านจุ้ยผ่านเชงอันน่าเราไม่ลาบานเน่จะมาเอาจารีตัวเองและเน่โทษตาปาลิเม่ไอ้ลูกย้อนนี่ยากว่าอุทันพงเชงเยสกาจังเซมกังพิจารณาตัวจังวิจารณาเรื่องเยียร์ซาริโกโตโตเปียไลลีโดเรเอรินิญาโรเตโดสแคมานายบีนับแต่นี้มันน่าซอซอเชียวโดท้องจอดียาวเทมโลมุมข้าวยาโกตวงลีดีเตโดสแคเนมุมข้าวยามามวิลาบีเอริยาวยาวโดเนื้อเมนีลาวเตเองโอเมียส่งจันตวาลียาชัวซอมพะมาชีเตตลงชียาวยาวตัวเรเอรินิญายาวโดเอียวตันยามาแซมยานีเนเนื้อเมโกตุยาเรตัวอตวิงโอเวนตวาลีโดเรตัวเวลาเราเนี่ยเนาะย่ามียาสัญญาในย่านในแหลมเดียวเลยจะมาเอาตานาลูไปเจนจุ้ยเจนในส่วนอวิยาเวปีบาจุ้ยบาเชนน้าวรอมลาวานิจะมาเอาจากด้วยเนี่ยตัวแล้วเนี่ยทุตาปาลิเมเอริสกาจารอทงจวาเซมกาวส่วนเนี่ยก็เพียบเอาเวนไทยไลเดย์ย่ามีหืมย่ามียาสันเทท่าเรศก็เอาเกล็ดช้างลายไปรออาเทิดแหลมเชตัวเลยงาทงจวาก็ทงจวาไอ้ลูกยี่ยูยี่เนี่ยจ้องยงส่วนเนี่ยน้องสาวตัวลีอาในยันตุกับตัวลีโรเร่จะมาเอามาทับปานให้กูทนช่วยจะมาตั้งมามาเร่จะมาประตูเนี่ยมาพับเพียงแค่บ่าวไอ้เนี่ยลูกยงมาอาจารย์มาจันจีนลงมาเชี่ยวหลาราวะจะมาเอามาทับปานให้มาทับปานให้เมียมีอาจ้องยงเทียนส่วนเนี่ยเปียวส่วนในยี่เนี่ยยันหน้ากูละวันเนี่ยเอาทาลีโรเร่จ้องยงมูรีจ้าทุกคนตัดสั้นตรงในชาลางาไม่เอามาทับปาวกว่างามากเกินไปตัวเลยตั้งมันลุล่าเกินไปว่าไอเนี่ยยากาเลยมูนี่เลยนับไปแม่บอกมาเลยตอนนี้อาศัยวันนี้ได้เชื่อมมาตัวเนี่ยดูตัวอย่างรอเซมเทน่าหน้าไปพิจารณาเกินไปว่าง่ายอยู่จะก้าลุยออกมาตัดผูกยาลาเกินไปมันยอมเลยแม่เนี่ยแม่มาป้าตัวเกินไปด้วยงาเซมก้าวมาอู่งาตะเคียนไปตั้งมันมาเลยยามีท้องจังหวะพยองนี่ตัวเลยยามีอารอพามาพยามพยองไปเนี่ยยันหน้ากูเลวานี่เอากาใช้จีแตงเงินงูจุ้ยนี่ลีโดเลยอายะจังมาเก็บเบียนเอามา
งายยังไม่ต้องโดนจับไปงาคุณล่ะไม่เอาคุณลงไปไม่สวยอุดรูปยานีจะลงไปล่ะไม่เอาคุณลงไปไหนมาล่ะนักข่าวต้องการไม่ต่อเลยยามียาบ้ามาเปียมเปียวเวเน่งูเมียงูนี่เดือดท้องจะว่าตะเบียนจะชาลายเด้อเอเล่ไม่ปากกาจีโร่เลยสินาเสียอภิมิวสุรงาคุณลงไหนนามาไอ้ลูกมิวอภิมสุยดอกบ่าวงาตัวเราไม่ยามีเนี่ยนกสักเคเร่ไอ้ลูกเบียวกันนี่ยามาเปียนทายเนี่ยชาทายเลยจิ๋วเปียนก้าวอยู่รอมายามียาจีบีรอกูทนจ๊อเป๋มาบอกตัวบ้านเนี่ยจะมาช่วยคนลบปีบารีงาวันตาเลยดามยามียาทนจ๊อยามีนิยูตัวบีรอปะเข้ามาไกงาปุยทายเลยลีดอเร่ดีรอมายามียาเลยสิ่งกูชอบทายเนี่ยทนจ๊อกูพักกาใช้จีดึงเงินกูรอเร่ได้ป่าวะนิยูตลุตอกาตุกาเรเนี่ยน่าทำมาด้วยยาหลงงาสองชาวปีบามีเนี่ยโอ้งานแน่ดูรูปยานีไม่มาหูล่ะเช่นจะมาบอกมาตันยาใส่ด้วยมือชีโร่สวยเนาะยานีบ้าเมย์ที่ตัวเราใส่มาบัวเนี่ยพี่แค่ได้รู้ยาเนี่ยมาบ้าไปเนี่ยพี่แค่อะไรสุรางาตีปีบ้าบีเนี่ยบอกมาพลูตันยามยุ่งมาจะเนาะไอ้ลูกพี่ก้ายามีกูกูพัฒนาไอ้ลีโร่เลยไอ้เนาะท้องจอกาลีตันดูรูเนี่ยมีไรดีงาเราเนี่ยโอ้ยยังรู้เบ็ดชัดดีเนี่ยโอ้งาโอ้ชนะไอ้ดีเอล่ะพลูมีไรตาเลยกูอยากจะไปมันจะเป็นนี่บ้างล่ะสิ่งบอกยังเหนื่อยเช่นนี้มาเราเชื่อไปเลยด้วยพามีตัวมาสู้ลุสุดทางเลยอะไรมาเว่ยไม่มีเองงานนี้บอกมาเช่นเลยแกไม่ได้รู้เปลี่ยนดีไม่เหมือนสุยน้องได้ยังไม่ว่าเลยจะมาเปรียวงานมาพับเปลี่ยนในสิ่งมีมุชิกีบ่าวเชื่อเลยไปประตูมาเลยสิ่งที่มามุชิวอะคุรอตีบ่าวีแต่แท้เนี่ยลูเรียสิ่งมันมันมุลอบย้อนในจาระอะคุรอเปลี่ยนกลางในเวลายังไงอะสู้สู้ว่าพี่ตามเขาเปล่าทำไมไม่ยุ่งเจ้าสังนี่รอประตูมาน้ำลาดอ้ายนี่ลุยาราโบที่อาลีเฮท้องจวบไอ้ลุยยูยันเนตบ่จ้าสวาเชมอลัยลีโรเร่อคุรอตรุนียาวทว่าต่อการเนตันยาเสดุเกสังอาเอจามุรินเนปวากุตะแผ่นเปียนเลติเศร้ายันตาจูซายาพิโรเมจันนีมารอนีมานุนีเดติโดสักังโอมุมข้าวยามานีเดมอสโซจิอุโมทอยาลาเรอุโมทอมาอุทันพงเชอปาเวติโดสักังมาชีลุตรอมยานีตีจวนเขมเนียเดตุนี่มองอ่ะเอริสกังกูยาวกามาจ้าทีเดียวอุโมทอนเนตุยบูจันอมาชีทีบีตุยาวลาเราอุทานพงเชงอ่ะนี่มองทางกูคนลาบีไม่เสียไปเลยดอเร่เจ้ากาเจ้าลินเนตุยจันนี่ละคุมาเวตุยาวเร่จันอมาเลดีตาแกนี่เนี่ยเขมียินดีกุยาระวันตาวาเรียลูราชินเลยเปียวบาเจ้าลาลาจะชามอบ่าวมันได้เพียงเจ้าตุยาวมาหน้าผู้สอบเวลเล่าจ้าเมลีตุยาวเล่าจ้าเมสุรอบเปียวเซียงกาวเน่เจ้าอีมาเลนซาเวลเล่าพูดด้วยซีเซนทาราชีอะไรต้องเลยบางเวลานายเนี่ยตุลีลาจาวุตะกุตะกาลาปิโรพิดาบาอะคุลูลาปิโรพิดาเจซูตะมาเรมันนับยันเนาะเอเยจีเนี่ยลูกเกสารีมิชิจันนูลาเกบามีไอ้ลูกเปียนเปียวเปียนไลเดดวะอุโมงทอเลนอุสักกาเปียนทรัตวังลีโดเรนีมังอารอโมโมข้ายาวตะข้ามะมียาพูดีเดดวะเซิงเหมินซานีดังนับตะนี้มันนะซอซอมารอนีมังอุทันพงเชยมังจอโพเทนโนลียาวดูโมโมข้ายาวตวาจาเรตะนายแค่จาวลูแลชอบตวาบากะยาวไหนเนียคีพิเดดวะတော်ရမနေထိုင်ကြတဲ့သူတွေအတွက်ဝေးလာရလို့မဆိုတာပဲမုံမခရွာမှာအင်ဂျီအသင်းအတက်များစွာရှိတဲ့ရွာဖြစ်ပြီးအများအပြားတော့တိုင်းသားပေါင်းစုံတို့စုပေါင်းနေထိုင်ကြတဲ့ရွာမျိုးဖြစ်ပြီးတယ်။ဒီမောင်တို့လျှောက်ကတော့ဥမုံထော်နေအင်ကိုပင်သွားကြတယ်။သူတို့ရောက်သွားတော့ဥမုံထော်နဲ့ဇနီးဖြစ်သူဒေါ်ပိုးတီတို့ကဝမ်းသာစွာနဲ့ကြိုဆိုကြတယ်။တမီးကြီးဒီမှာတောင်းလီတို့ရောက်လာကြပြီးစားတောက်စရာတွေယူခဲ့တော့အဲလိုပြောတော့နောက်ဖက်မှအမျိုးသမီးတယောက်ထွက်လာပြီးအစာတောက်တီကိုလာချပေးလိုက်တယ်။ပထမတော့ညီမောင်ကမကြည့်မိပေ။ပြန်ထွက်ခံနေတော့မှမော့ကြည့်လိုက်တော့ကိုမျက်စိကိုတော်မှမယုံနိုင်လောက်အောင်ဖြစ်သွားပြီးစိတ်ထဲမှရေရွလိုက်တယ်။ဟင်။ညာလေးခင်။မိန်းကလေးကတချမ်းငယ်ကြည့်ပြီးတော့မိဖို့ကြောင့်ဘက်ကိုပြန်လျှောက်သွားလိုက်ရာခြေထောက်တစ်ဖက်ကတိတ်မတန်တဲ့အတွက်ထော်နေထော်နေဖြစ်နေတယ်။မျက်နှာကိုတည်တည်ချာချာမမြင်လိုက်ရတော့လေ။သူမမျက်နှာပေါ်မှာအမာရွတ်တချို့ရှိနေတာကိုတွေ့မြင်လိုက်တယ်။နီမောင်ကအစာရင်တောင်းရင်နဲ့နောက်တစ်ခါထွက်လာမလားလို့စောင့်နေသေးတော့လေမတွေ့ရတော့ဘူး။အဲဒီတော့မှမနေနိုင်တော့တဲ့အတွက်အနားမှာရှိနေတဲ့ဥမုံထုံမေးကြည့်တယ်။စောစောကဟင်းပွဲတွေလာချပြတာဘယ်သူလဲဗျ။ကျုပ်ရဲ့မိမလေးပါ။သူ့နာမည်ကနှင်းမေးတဲ့မိဘတွေမရှိရလို့ဒီမှာခေါ်ထားတာ။နီမောင်ကနောက်ထပ်ဘာမှစမပြောတော့ဘူး။စားတော့ပြီးပြန်ကန်နေချိန်ထိနှင်းမေးဆိုတဲ့မိကလေးကိုထပ်ပြီးတော့မတွေ့ရတော့ဘူး။အခန်းကိုပြန်ရောက်တော့လေအဲရီအကြောင်းအရောသာတွေ့တော့နေမိတာ။နေမေးဆိုတဲ့မင်းကလေးကညာလေးခင်နဲ့အတော့တူတာပဲဒါပေမဲ့ညာလေးခင်တော့ဘယ်နည်းနဲ့မှဖြစ်နိုင်မှုညာလေးခင်တည်သွားတာတနေ့ကျော်လောက်တောင်ကြာခဲ့ပြီပဲလေအဲလိုစိတ်မကောင်းစွာတွေးနေမိတယ်
จะในโลกยาเล็กแค่ไหนปัตตาเดจ้าหนี้กูตริยานี่เยอะจังยาเชียวดอเล่ก้าวสวเอ็มพีโอเควีนัดนี้มันนับไปใช่ไหมรอมันยังเล่แม่เนื้ออุโมงค์ทอยังลารีอุโมงค์ทอบาล่าซอซอซีซีเปลือยเอกิสานยาชินิลุเล่โดงลิวพิโอเซียชิลุลาเคดาวาถ้าเจ้าหนี้มองงะเนียทายเงินเปปีอจูเจ้ามีเมียจีรออุโมงค์ทอพิโอปยาระมันเนียโดงลิวพิโอเซียนวากรียาจูมีมาลียาแค่ไหนมางูเนียดุยเดทำไมน้ามาซาเราเวเนตันนี้ลงเมงูเนียยาไม่เอาต่อเลยงูนี่ราด้วยลูกอมูอาพยพยาเลยอะไรแต่ลูกสวยเนาะจนเอาเทน่าแม่ในบิดทำไมเอ๋ไปลูกเทน่าเลยตู้มีกระยาจนเอาเนี่ยยืนนี่ตีแค่ผู้เรียบเฉลยไม่ลูกเศรษฐีนี่เทนี่กันอะไรอุโมงทอนี่เนี่ยตู้น่าได้ปัตตาเดจังอูจนเอาแม่ในพยพยาไปบ้าเอริกาอุโมงทว่าแต่ยังจะใช้ช้ากาเทจังกงเซนพยพยาลีโดเลยอุโมงทว่าอเมริกาเอลเนี่ยต่อเดาเนี่ยอันนั้นตัวละเกบุลียาจะนี่รออเมริกาเอาโกลายเนี่ยเซนเตช่างแบกยาวตัวเกลี่ยดิเอรินียาวยาวตัวอเมริกาเงื่อมตุยาตัวเลยช่างการสมาเจ้าต้องพมาจะนี่ดิเมกลีเดียกูตุยาตัวเซยูเปจิลายาอัตมติเตช่างตุยาเรตัวตัตมยานเนี่ยพิวสุบีเองูเตลังลีโดเลยเอียงลาปีรอยาตัวจังพิวสุกุตาปีเกเรตัวอัตแชนตายายาเกเราเนน่าพมาเดียดันใจยาปีรอฉันเอาตะพักการมาเตโนบีเอรินเมกลีนี่กังลารอนั่นเมื่อวานนี้นิทานเกเรียวซาริโกไม่จีตองเลยพามาเปลี่ยนเรื่องนั่นไม่รู้นั่นเมื่อปีบีแต่มีเพื่อนสาวชาวทากเกจนาเพื่อปีโรเลยอุโมงค์ทอร์สิวตุยองเลยนะแต่เนี่ยจงเราชีวิตมาเอาละเข้าไปโดนเลยตู้ตีลูละตีไปจะนอนเนี่ยตีวันนี้เกราวะคุ้มไว้อุโมงค์ทอร์เนี่ยจะนอนไล่เข้มไอ้เราเปลี่ยนสุกาชัดเจนเอาไว้ซาเลยบีโรอุโมงค์ทอร์เนี่ยดูมุมข้างอย่างกูไล่ลากเกลี่ยโรเลยนี่เองเอาอย่างต่อเนี่ยไม่สุดเลยเมื่อกี้เรามาตุยองบีขณะจารามาดอปูดีแคนียานีขอโทษไปพี่รอในยาวสลองชาเนสันตัวเองไอรามานีมองอ่ะนี่ไม่เกี่ยวจีพี่รอเปลี่ยนไรเจไม่ยาเล็กเข้มเอาละอุโมงค์ทอเปลี่ยนลูกกูอารมณ์ตียาพี่บีพระเจ้ากูยานียาเลยจะมาเจ้าคิดท้าความอยู่ยาวนี่บ้าบีกูเนี่ยมันเดินเอาเบาพระเจ้าเดือดจะกับพี่รอเลยกูไม่เอาเช็คให้ละเอาชอลุชนะลุไอลุชนะมาบุลีใส่ท้าพิวเซนลุเช็คให้ละไอ้เนี่ยอากูเนี่ยดูไล่แค่เมลูส่งเพียพี่รอจะมามาหรอกมีอะไรร้าป้าเจ้ามาหาเลยกูยังหล่ารอกเดี๋ยวว่าไม่เอาเลทเทปปีตัววิลูเพียวเลยไอ้เนี่ยไม่เนี่ยทายสกาเพียวนี่ร้าไม่เนี่ยเลทเทปทายตูลูเพียวร้าเจ้ามาลาเต้นเอาถนาจามาลาเกียร์เลยไม่เอาอากูเทนเลยตัวหลุดแต่ไม่เพียวเกียร์ร้าไอ้เนี่ยจะมาเนี่ยสกาเพียวนี่ร้าอากูวางเวทียาดาริยากูน้ำมาตีเกียร์ร้าอากูมาลาเกียร์มาหรอกจะมาเอาเส้นหน้าตัววิลูเทนท่าเลยป่าเลยกูมันได้ตัดเดลูเนลเล่แล้วมันทัดชนะเนี่ยเจ้าเที่ยวของชาบิโรตีกันอะไรเลยกลางกลางเกลือตาอัตตะเกเมตุเนี่ยด้วยกันแต่ไม่แม้จะเงี้ยอะไรอยู่ใส่หน้าเนี่ยลูป้ามันเปลี่ยนรอบเนี่ยนี่ไม่พูดในเบนนี่กันแม้แต่ตัวบิโรตเรียนจ้ารอที่จะตัดตัวเพียงเพียงมาดูยาเราลูใส่เสียบีใส่เท่ามาใส่ที่กันนี่ละคุณลงมือเลยแม่เนี่ยเปลี่ยนดูยาเราใส่เท่ามาตัววันตามีเลยเปลี่ยนนี่เดียร์น่าเปลี่ยนสิวเปลี่ยนดูยาตัวลูเบ่แต่เพียงจะมาเอาดอกขี้ตาบัวเนี่ยแล้วทำอะไรจะมากูมาบอกบลาวชเดบลาวเตสานเชียสระอากูตีวิมาหูลากูอาเลมยาลีเดียวกันเลยบีประตูมามาเช็คเข้าเบาอากูกูว่าตอนเต้นพี่ส่งนี่วิสระอุโมงทอรูขวัญดาวตะขานเล็ตทับปามียาลีขี้อารมณ์ยี่ดีตัวกาอับยองเน่กางยิบยาลายลีโดเร่ไอ้น้าอุโมงทอเน่เธอปุ่ยดูเปลี่ยนด้านหลังเรื่องจังกว่าอาจารย์ส่งเปลี่ยนยาลายไปรอเล็ตทับไปบุขวัญดาวเน่ดองลีอาตู้เล็ตทับไปรอตะขานเร่ขอตัวเมื่อส่วนนอขวัญไปบาร์เร่ทวิเม่เจ้าอีมาโรยูยามิงลาไปเลบิยามีเลบิวามีอุโมงทอยตู้อัตเกไปทากเกดาวเจสุสเตนินเนี่ยตูมีตะแนเนจีซันตะบุลสังบิวามีฮันจาราโบตูมีตะแนตะละละลูเจนิดาเปลือมามียานายมูอะคูตะมีเนเลยูมาเบยาบิโรเรไอโลเปียวไลยาตะบอจาสวานเนเยมอไลจางลีโรเรนาวดออุโมงทอโรลิมยาชิมาเบญาเลเคงโกเลทับบีสะคังโกตะคาเรขอซองลาเกเรตะโรเนียตวกะโรตอกะเรเกสเซนตวกะตายาเนี่ยเช็คเงินแล้วก็ช่างแล้วจ้ารอมาตาเพียบไปเลยยาลิกเนี่ยแล้วแต่พี่รอแย่ต่อจ้ารอมานี่มาเดียวเที่ยวมาเปลี่ยนตัวยาลิกมีบาริกอาจารย์ส่งเปลี่ยนยายาลิกมาเตะจังเปลี่ยนไอ้ขามาวันนี้วันตาเพียจ้าเลยเปลี่ยนมาเราเสียใจอุบังกางกูขอลาไปสักแค่มาช่วยเนี่ยน่าเสียดูเช่นเสียเสียเช่นน่าไปช่างแล้วมือริมตุยาเราไปน่าไปมาเราท้องจอเนี่ยยังไม่รู้เลยแต่ตอนสักแค่กูเปลี่ยนอะไรนี่มองอ่ะเล่าดาวเองตะคุอันนี้ไปพี่รอนี่เสียว่าสีเส้นไปเลยดิน้าไปมาแล้วตัดเส้นยาวตัดตอนสักแค่โง่ไปช่วยลีตัดตอนสักแค่ลูกอันนี้ไปกันเ
กลนิเคปีเยนาไปหรือเลียยาปีเยนาไปกาละเนี่ยดอจาวลุสันและเลกันกยาสิการ์เรตดอสแกนตะคูเพียเนลูติมยาเกดีโลกามาตันยาเกยเอเยจีลาเรตะอูเนตะอูตันยาเซวลาบากาดอตะโมหะตอกะรีเนตันยาชีสวาชอกจายาไปเลยเมตันยาเซวินยาวนอกแชลาบากาอะมามามะควยจานายนอเบเนฉิลูเจลิมยาเจเมษวยเจอะเชนเจลันควยยาเรอะเมียวเมียวดอฉีนีเมียวโกยอกจาเรဒါကြောင့်တန်တရာခရီးရှိကိုရှောက်ကြရမှာတန်တရာစိတ်တွေနဲ့တန်တရာမရှိကြစေဖို့အတွက်တတိထားကြရပေမယ်။တခါကညီမောင်ကညာလေးခင်အပေါ်မှာအထင်လွေတန်တရာစိတ်ဝင်ခဲ့တဲ့အတွက်နီးလိုပါလျက်နဲ့ဝေးကွာခဲ့ရတယ်။ထုံးကြွားလဲမြမေအပေါ်မှာတန်တရာစိတ်ဝင်ခဲ့တဲ့အတွက်အဖြစ်ဆိုးတွေနဲ့ကြုံတွေ့ခဲ့ရတယ်။အခုမုံမခရွာမှာမြမေကိုပြန်တွေ့ရပြီးတဲ့နောက်မှာတော့တန်တရာတွေကင်းစင်ပပျောက်ကပျော်ရွှင်စရာချစ်ခင်လန်းပေါ်ကိုပြန်လဲရောက်ရှိလာရခြင်းသာဖြစ်ပေတယ်။နောက်ပိုင်းမှာတော့ညီမောင်ကဥမုံထော်ပေးထားခဲ့တဲ့ခရီးတိုင်းတူမီတနတ်တလန်းနဲ့ကြည်စံတဘူပါလက်ဆောင်ပေးတဲ့ပြင်တူတာဝင်ယူထားတဲ့ရွှေလီတက်တော်နဲ့နမိတ်တွဲမှာလွတ်လပ်စွာအမဲလိုက်ခွင့်ကိုပေးခဲ့တယ်။ဒါအပြင်ဥမုံထော်တို့အိမ်မှာရိုးရာအတိုင်းကျင်းပတဲ့မင်္ဂလာပွဲတစ်ခုပါပြုလုပ်ပေးခဲ့တယ်။ကိစ္စတွေပြီးတော့မှညာလေးခင်ကိုပါခေါ်ကျွန်းလာရွာတစ်ခေါက်ပြန်သွားတယ်။ရွာမှာရှိတဲ့သူတွေအလုံးကတေပြီးလို့ထင်ထားတဲ့ညာလေးခင်ကိုပြန်တွေ့ရတဲ့အတွက်များစွာအံ့ဩနေကြတာ။ဥပါခဲနဲ့ဒေါ်မြလေးတို့ကလည်းတေဘီလို့ထမှထားတဲ့တမီးဖြစ်သူကိုမမျော်လင့်မဲနဲ့ပြန်တွေ့ရတဲ့အတွက်ဝမ်းနေဝမ်းသာဖြစ်မျက်ရည်မစဲနိုင်အောင်ဖြစ်နေလေတော့တယ်။ငါတမီးလေးနဲ့ဒီသက်တော့ပြန်မတွေ့ရတော့ဘူးလို့ထင်နေတာ။အခုလို့ပြန်တွေ့ရတော့ဘလို့ပြောရမလဲမသိတော့ဘူးကွယ်။မိဘဆိုပြီးကိုယ်သဘောကျတဲ့အတိုင်းဇွန့်လုခဲ့မိတာမျိုးလည်းနောက်တရနေမိပါရဲ့။အဖေတို့ခွင့်လွှတ်ပေးပါတမီးရဲ့။ဥပခင်ကမျက်ရည်တုံရင်နဲ့အတန်ကတုံကရင်နဲ့ပြောလေတယ်။ညာလေးခင်ကလည်းငိုနေတယ်။တော်မြလေးကတော့အနားမှာထိုင်နေတဲ့ညီမကိုကြည့်တာပြောလိုက်တယ်။မောင်နေမောင်ရဲ့အရင်ကအတော်ပြောခဲ့တဲ့စိုးခဲမိတာတွေကိုလည်းတောင်းပန်ပါရယ်ကွယ်။တမီးကမင်းပေါ်မှာအတော်လေးကိုတန်ရုံစင်ကြည့်ရှာတယ်။သူ့ကိုအပ်ပါရယ်ကွယ်။တသက်လုံးသာဆောက်ရှောက်ပြီးပါတော့။စိတ်ချပါတော့။ကျွန်တော်သူ့ကိုစိတ်ချမ်းသာအောင်ထားပါမယ်။ဒီစကားကြတာဝမ်းသာပါရယ်ကွယ်။အတော်တို့ကအသက်အရွယ်ရလာကြပြီ။တာသမီးကလည်းသူ့တယောက်တည်းရှိရဆိုတော့ရှိသမျှပစ္စည်းတွေကိုသူပဲရမှာပါ။ဒီတော့ဝေးဝေးမှမနေကြဘဲနဲ့ဒီမှာပဲပြန်နေဖို့စီစဉ်ပြီပါကွယ်ကျွန်တော်စူးစမ်းပါမယ်တော့အဲဒီနောက်ညီမောင်နဲ့ညာလေးခင်တို့ကမိဘတွေကိုကြောလိုက်ကြတယ်အခုတော့လေတအူးနဲ့တအူးတန်တရာစိတ်တွေကင်းရှင်ပပျောက်ပြီးတာယာနဲ့ဘဝခီးကိုရှောင်ကြတော့မှသာဖြစ်ပြီးတော့တယ်ဒီကနေ့ရဲ့ Ghost Story ဝါချန်နေရနေထောင်းလိုက်တန်ဆက်ပေးခဲ့တာကတော့စာရေးသူတရိတ်ဆက်ကရေးသားထားတဲ့တန်တရာဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းအစားဆုံးကိုထောင်းလိုက်တန်ဆက်ပေးခဲ့တာပါနောက်တစ်ခေါက်ဒီမှာဆိုရင်လေပရိသတ်တွေကျန်နေတက်စီမဲ့ဇာတ်လမ်းအကြောင်းအရာတွေကိုဆက်လက်ရွေးချယ်ထောင်းလှန်တင်ဆက်ပေးမှာဖြစ်လို့စောင့်မျှော်ကြေရှုအားပေးချစ်ခင်ကြပါအောင်လို့ပြောကြရင်ဒီနေ့စီစဉ်နဲ့နှုတ်ဆက်ပါရရှင်ချစ်ခင်ပေးလို့ကျေးဇူးပါရှင်